咁啊，又講賽馬貼士啊。咁啊，第一場4號，咁啊威威父子。咁啊，第二場3號標之極光。第三場6號，咁啊快樂奇兵。第四場2號做好自己。第5場4號爆出美麗。第6場3號白路金剛。第7場1號美麗第一。第8場6號潮州精神。第9場5號哈羅威。咁啊，第10場4號企專龍。咁啊，10場賽事講完。